오늘은 고양이들 약을 쉽게 먹일 수 있는 방법을 찍어볼 건데요. 준비물은 약이랑 고양이랑 그리고 스푼, 베스킨라빈스 스푼하고 요 주사기 그리고 물이 필요해요. 우선은 약을 찢은 다음에 잠깐만. 약을 찢은 다음에 요 베스킨라빈 숟가락을 많이 추천해 주시는데 저는 오히려 요 작은 게 더 편해갖고 이걸 많이 사용하는데요. 여기다가 물을 이 정도 하고 약을 얹은 다음에 너무 착한 거 아니야? 약 먹을 기다리고 있어. 아이 예쁘지 애기. 자, 고양이 뒤에서 얼굴 잡고 벌린 다음에 쭉 이렇게 넣어버리면, 목구멍 안 넣어버리면 약을 금방 먹을 수 있어요. 그리고 목을 좀 이렇게 마사지 해주면서 잘 넘어갈 수 있게 하고 주사기에 물 채워서 혹시나 기도에 막힐 수 있으니까 물을 먹여요. 물 먹자. 옳지. 꿀꺽꿀꺽. 아 예뻐라. 옳지 예뻐라. 아이고 예뻐라. 이렇게 하면 약을 쉽게 먹일 수 있답니다. 잘했죠?